소장 작성. 소장은 민사소송을 제기할 때 법원에 제출하는 문서로 원고의 청구 취지와 청구 원인을 명확히 기재해야 하며 피고의 인적사항과 관할 법원도 정확히 적어야 합니다. 소장을 작성할 때는 사실관계를 논리적으로 정리하고 증거자료와 함께 주장하는 내용을 구체적으로 서술해야 하며 청구 취지는 간결하게, 청구 원인은 상세하게 작성하는 것이 중요합니다. 또한 관할 법원과 당사자의 주소, 연락처 등 형식적 요건도 빠짐없이 기재되어야 하며 제출 전에는 법적 요건과 소송 요건 충족 여부를 검토해야 합니다. 특히 금전 청구 소송의 경우 청구 금액, 이자율, 계산 근거 등을 명확히 해야 하며 소송 비용 산정과 인지된 납부도 유의해야 합니다. 복잡한 사안이거나 법리 적용이 필요한 경우에는 변호사의 도움을 받아 작성하는 것이 바람직합니다.